천안시 동남구 광덕면 대덕리 풍서천 내 자연 발생 요원지, 간이 캠핑장이었던 곳을 침수 등 자연재해를 예방하기 위해 2019년 10월 착공하여 2022년 10월 공사를 완료했습니다. 풍서천 지방하천 정비사업은 총 사업비 303억 원을 투입해 총 연장 6.5km 하천 구간을 정비했다고 합니다. 침수 등 자연재해를 예방하기 위해 하천 유수 흐름을 제어하는 제방과 호안, 가동보이개소, 잠수교량 3개소 등을 설치하고 시민이 여가 선용할 수 있도록 하천을 연계한 침수공간 조성 공사를 완료하고 시민들에게 개방했습니다. 광덕면 대덕리 풍서천 침수구역에서 열린 준공식에서 천안시장은 이번 사업 준공에 따라 시민들이 마음 놓고 재해 걱정 없이 안전하고 깨끗한 풍서천의 자연경관을 마음껏 즐길 수 있게 됐다며 앞으로 국비 900여억 원을 투입해 추진 중인 풍서천 인근 국가하천인 곡교천 하천 정비도 완료되면 다양한 시설로 시민의 삶이 더욱 풍요로워질 것으로 기대된다고 말했습니다. 풍서천은 천안시 동남구 광덕면, 광덕리 서쪽, 경계부의 광덕산 699.3m와 남쪽의 갈제, 고개, 곡두 고개 등지에서 발원한 풍세천의 하류부로 행정구역상으로는 대체로 풍세면의 풍설이, 고성리 관련 항목 고기 용정리 일대를 흐른다. 풍서천은 대체로 해발 고도 100m 이하의 저지대를 공유하다가 풍세면, 용정리 북동부에서 북서남동 방향으로 흐르는 곡교천에 합류된다. 풍서천은 넓은 유역 면적의 범람 원충적지를 형성하고 있다.